हेलो फ्रेंड्स, वेलकम टू वेट योर पैशन यूट्यूब चैनल। सो मरक नोटिफिकेशन तो मे मुझे वच्चेसानन्नमाट। सो टुडे एंटे बैंकिंग की प्रिपेर अये वाले की चला मंची नोटिफिकेशन चेप्पोच्चु। आईबीपीएस नुंचि वच्चिंदि, आईबीपीएस स्पेशलिस्ट आफीसर रिक्रूटमेंट 2022 अप्लाई ऑनलाइन फॉर 710 वेकेंसीज अन्नमाट। सो स्पेशलिस्ट आफीसर वच्चेसिंदन्नमाट। सो निन्न पोस्ट चेशारु, सो वेकेंसीलु वच्चेसरिकि 710। सो चाला పెద్ద నోటిఫికేషన్ అని కూడా చెప్పొచ్చు ప్రిపేర్ అయ్యే వాళ్ళకి। సో దీంట్లో బ్యాంకింగ్లో వచ్చేసి మనం ఎంత బాగా ప్రిపేర్ అయితే అంత ఈజీగా క్రాక్ చేయొచ్చు। సో ఇన్స్టిట్యూట్ ఆఫ్ బ్యాంకింగ్ పర్సనల్ సెలెక్షన్ ఐబిపిఎస్ హ్యాస్ పబ్లిష్డ్ నోటిఫికేషన్ ఫర్ ద రిక్రూట్మెంట్ ఆఫ్ స్పెషలిస్ట్ ఆఫీసర్ వేకెన్సీ ఫర్ ద ఇయర్ 2023-2024। Those candidates who are interested in the vacancy details and completed all eligibility criteria can be read notification and apply. Okay, so evarikaithe interested undo vaallu apply chesukochu, ok sari notification chuseddamu। Okay, so manaku first vachesi application fee enta undante general aithe 850 undi, SC ST and vaallakaithe 175 undanamata, ante takku ani cheppochu। So payment mana credit card debit card ela aina payment cheseyochu। And manam eppudu starting date vachesi manaki entante ninnat nunchi start ayipindi November 1st nunchi, and last date vachesariki 21 anamata, ee month 21 ki last date anamata। सो लास्ट डेट ऑफ प्रिंटिंग युवर अप्लिकेशन, सो अप्लिकेशन मन पे चर्वा मैं डिसेंबर 1st वरक मन अप्लिकेशन फॉर्म ने डाउनलोड फैसिलिटी वाले अलगे डेट ऑफ डाउनलोडिंग कॉल लेटर फॉर ऑनलाइन एग्जामिनेशन डिसेंबर 22 उ डिसेंबर उ करेक्ट मेंशन चेप्तार। सो एग्जाम अच्छे वे 24-31 टू अंटे नेक्स्ट मंथ लो डिसेंबर लो 24-31 मध्य उंटन्दन चेप्तुन्नारु। सो दानिकि मुंदे मनकु हाल टिकेट डाउनलोड पेड़तारु, दानि तर्वात डिक्लरेशन आफ् रिजल्ट्स अंटे जनवरी लो इस्तारंट नेक्स्ट इयर, दानि तर्वात सो मेन एग्जाम की चेप्पारु कदा डेट आफ् डाउनलोडिंग कॉल लेटर फॉर ऑनलाइन मेन एग्जामिनेशन सो 2023 अंड डेट आफ् ऑनलाइन मेन एग्जामिनेशन। सो मेन एग्जाम की मन को रिजल्ट जनवरी इच्छे अंड मेन्स की अड़ू अप्लीकेशन सारी अड़ा हाल टिकट की अदे मंत रिजल्ट इच्छी मेन्स हाल टिकट अब डोनकने फेसीलिट इतार। सो मेन एग्जाम वेसर की मन को डेट मेन सो जनवरी उ सो प्रिलिम्स रिजल्ट्स एंड हाल टिकट डाउनलोड मेन्स की एंड मेन एग्जामिनेशन फर्स्ट मंथ उ 2023 एंड लास्ट अंत मेन्स रिजल्ट्स एप्पुडु फिब्रवरी वस्तायनि। ओके, इंटरव्यू उ स्पेशलिस्ट आफीसर कदा, सो इंटरव्यू उंटुंदि अदि फेब्रुवरी उंटुंदि चेप्तुन्नारु। इंटरव्यू फेब्रुवरी गानी मार्चिलो गानी उंडोच्चु, बट हाल टिकट अयिते डाउनलोड फेब्रुवरी उंटुंदि इंटरव्यू की అండ్ అలాట్మెంట్ వచ్చేసరికి ఏప్రిల్లో ఉంటుంది। సో బ్యాంకింగ్లో ఏంటంటే అన్నీ ఒక్క ప్రాసెస్లో మంచిగా జరిగిపోతూ ఉంటుంది, చక్కగా ప్రిపేర్ అయిన వాళ్ళైతే ఈజీగా క్రాక్ చేయొచ్చు, వాళ్ళకైతే మంచి అవకాశం అనమాట। అంటే ఇప్పుడు మామూలుగా కొన్ని ఎగ్జామ్స్ జరుగుతూ ఉంటాయి కదా, సో చాలా టైం తీసుకుని ఉంటుంటాయి, బట్ బ్యాంకింగ్ సెక్టర్లో అలా కాదు, మీరు ఎంత ప్రిపేర్ అయితే అంత బాగా క్రాక్ చేయగలుగుతారు, అలాగే ప్రాసెస్ కూడా తొందరగా ముందుకెళ్ళిపోతుంది అనమాట। దాని తర్వాత ఏజ్ లిమిట్ వచ్చేసరికి మనకి ఏంటంటే మినిమం 20 ఇయర్స్ ఉండాలి, 18 కాదండి 20 ఇయర్స్ ఉండాలి, అండ్ మ్యాక్సిమం వచ్చేసరికి 30 ఉండాలి। దాని తర్వాత సో 1992 కన్నా ముందు పుట్టిన వాళ్ళైతే అవ్వదు, 2002 తర్వాత పుట్టిన వాళ్ళు కూడా అవ్వదు। సో ఏజ్ రిలాక్సేషన్ మన రూల్స్ ప్రకారం ఉంటుందని చెప్తున్నారు। సో వేకెన్సీలు ఎలా ఉన్నాయి, ఎన్నెన్ని ఉన్నాయి ఇక్కడ చూద్దాము। సో మనకు స్పెషలిస్ట్ ఆఫీసర్ అంటే ఒక పర్టికులర్ సెక్టర్లో, లైక్ ఇక్కడ ఇచ్చారు కదా ఐటీలో అండ్ అగ్రికల్చర్లో, సో లాలో, అలా స్పెషలిస్ట్ ఆఫీసర్ అనమాట। సో మన ఐటీ ఆఫీసర్ స్కేల్ 1 వచ్చేసరికి 44 వేకెన్సీస్ ఉన్నాయి। సో క్వాలిఫికేషన్ వచ్చేసరికి డిగ్రీ అండ్ రిలెవెంట్ డిసిప్లిన్ అన్నారు। సో पीजी इन ईसीई सीएस आईटी प्लस, सो इकड़ोस चूसे दाने तरह अग्रिकल्चर आफीसर वेसर की मन के पोस्टलो, सो अग्रिकल्चर फील्ड आफीसर वेसर की 516 उन्नाई, सो डिग्री उंडाली, सो अग्रिकल्चर रिलेटेड गा उंडी। दाने तरह राज्य भाषा अधिकारी वेसर की 25 उन्नदी, सो पीजी चेसुंडाली, सो रिलेवेंट दाखिल संबंधी। दाने तरह ला आफीसर वेसर की 10 उन्नाई, सो एलएलबी चेसुंडाली। तरह हेचआर आर पर्सनल आफीसर स्केल 1 वेसर की मन को मास्टर डिग्री
పోస్ట్లు ఏమో 15 ఉన్నాయి. దానికి క్వాలిఫికేషన్ వచ్చేసరికి మాస్టర్ డిగ్రీ ఆర్ పీజీ డిప్లొమా, సో ఇక్కడ ఉన్నాయో ఒకసారి చూసేయండి. దాని తర్వాత మార్కెటింగ్ ఆఫీసర్ వచ్చేసరికి స్కేల్ 100 ఉన్నాయన్నమాట. సో ఎంఎంఎస్, ఎంబీఏ, పీజీ డిబిఏ, సో ఇలా ఒకసారి క్వాలిఫికేషన్ ఫుల్గా చెక్ చేసుకోండి. నేను దీనికి సంబంధించిన సో ప్రాసెస్ అంతా ఎలా ఉంటుంది ఏముంటుంది అని చెప్పేసి నేను నోటిఫికేషన్ అయితే డౌన్లోడ్ చేసి మీకైతే డిస్క్రిప్షన్లో ఇస్తాను. ఒకసారి అయితే ఇవి మామూలుగా ఓవరాల్గా ఇదైతే ఒక ఇన్ఫర్మేషన్ అనమాట. సో మీకు ఇంకా డీటెయిల్గా కావాలి అని అంటే సో నేను నోటిఫికేషన్ అయితే డిస్క్రిప్షన్లో పెడతాను, ఒకసారి అయితే చూసేయండి. సో ఇదైతే మ్యాటర్. సో ఎవరైతే బ్యాంకింగ్కి ప్రిపేర్ అవుతున్నారో వాళ్ళకైతే చక్కటి అవకాశం అనమాట. సో మనకు శాలరీ కూడా చాలా ఉంటుంది, ఆ డీటెయిల్స్ అనేది నోటిఫికేషన్లో ఉంటాయి. అలవెన్సులు ఏంటి, శాలరీ ఏంటి, సో ఆల్రెడీ అయితే మీకు ఏజ్ అండ్ ఎగ్జామ్ డేట్లు అవన్నీ కూడా నేను ఇందులో చెప్పేశాను, అండ్ అప్లికేషన్ డేటు, ఫీ కూడా చెప్పేశాను. మిగతా డీటెయిల్స్ ఏవైతే ఉన్నాయో, సో ఎలా అప్లై చేసుకోవాలి అదంతా కూడా మీరు ఈ వీడియోకి ఇచ్చే రెస్పాన్స్ని బట్టి నేను నెక్స్ట్ వీడియో చేస్తాను. మీరు అలాగే నోటిఫికేషన్లో కూడా చూడండి. సో ఇలాంటి యూస్ఫుల్ ఇన్ఫర్మేషన్ కోసం ప్లీజ్ ఈ వీడియోని లైక్ చేయండి అండ్ షేర్ తప్పకుండా చేయండి. ఎందుకంటే చాలామందికి ఈ మధ్యలో చాలా నోటిఫికేషన్స్ రావడం వల్ల సో దానికి రిలవెంట్ ఉన్న పర్సన్స్ ఉంటారు కదా, ఇప్పుడు కొందరు బ్యాంకింగ్లోనే ఉండాలని ఉంటారు. సో కొంతమందికి తెలియకపోవచ్చు అండ్ డివైజ్ లేవని కాదు, కొంతమందికి ఇన్ఫర్మేషన్ తెలియకపోవచ్చు. అలాంటి వాళ్ళకి ఈ వీడియో చాలా హెల్ప్ఫుల్ అవుతుందండి. సో మీ ఫ్రెండ్స్ ఎవరైనా ప్రిపేర్ అయితే వాళ్ళకైతే తప్పకుండా షేర్ చేసేయండి. అలాగే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి ఇలాంటి మంచి మంచి వీడియోస్ కోసం. మేము ఇంకా చాలా అప్డేట్స్ ఇవ్వాలి అనుకుంటున్నాము, బట్ అదంతా మీ ఎంకరేజ్మెంట్ మీద బేస్ అయి ఉంటుంది. సో ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి అండ్ షేర్ తప్పకుండా చేయండి. అండ్ ఇంతవరకు చూసినందుకు థ్యాంక్ యూ సో మచ్ ఫ్రెండ్స్.